केएसके टीवी न्यूज की स्वागत ना पेरे कुशल नूतन पाइपलाइन निर्माणा की भूमि पूज चेसी पनुलनु प्रारंभिंचिन एमएलए वेंकटराम रेड्डी नूतन पाइपलाइन निर्माणानिकी भूमि पूज चेसिन पनुलनु प्रारंभिंचिन एम्मेल्ये वेंकटराम रेड्डी गुत्ति पट्टणमनंदु एनटीआर सर्किल नुंडी चंद्रप्रिय नगर वरकु एआईआईबी ग्रांट किंद 173 कोट्लतो पाइपलाइन मरियु इंटरलाइन पनुलनु गुंतकल्लु नियोजकवर्ग शासन सभ्युलु वै वेंकटराम रेड्डी भूमि पूज चेसी पनुलनु प्रारंभिंचारु अलागे चेल्लोपल्ली कालनीलो तयारवुतुन्न मेगा सम्मर स्टोरेज वाटर ट्यांक पनुलनु पर्यवेक्षण चेशारु ई संदर्भंगा वारु मात्लाडुतू सदरु एआईआईबी पथकमु मात्लाडुतू द्वारा नीति समस्या राबो कोई ने तीरबोता गुत्ति मुनपालिटी नीति समस्या तीरबोनी अलागे गुत्तिकोट त्वर अभिवृद्धि बाट में ना हामी इच्छा अंत मुनदव वार्ड मरीज पदहेडव वार्ड प्रभुत्म प्रतिष्ठात्मक प्रवेश क्लीन आंध्र प्रदेश मरीज स्वच्छ गुत्ति कार्यक्रम में क्लाप अमल मुनपल अधिकार अमल परस्तना स्पेषल शानेटेशन ड्रैव पागो सदर्भंग वो पट प्रजुत प्रति इंटर तड़चे पड़चे प्रमादप चतू वेगा निव उ మున్సిపల్ వాహనానికి అందించాలని కోరారు అలాగే క్లాప్ ప్రోగ్రామ్ అమలు కొరకు ప్రతి ఇంటి వారు 60 రూపాయలు చెల్లించి మున్సిపాలిటీ అభివృద్ధికి సహకరించాలని కోరారు ఈ కార్యక్రమంలో మున్సిపల్ కమిషనర్ గంగిరెడ్డి గుత్తి మండల వైసీపీ ఇన్చార్జ్ శ్రీనివాస్ రెడ్డి మున్సిపల్ చైర్ పర్సన్ వన్నూర్ బి వైస్ చైర్ పర్సన్ బల్లారి పద్మలత రెడ్డి కన్వీనర్ హుసేన్ పిరా జిల్లా నాయకులు బల్లారి రాజ్ కుమార్ రెడ్డి కోన మురళీధర్ రెడ్డి క్రషర్ మధుసూదన్ రెడ్డి సివి రంగారెడ్డి గురుప్రసాద్ యాదవ్ బూత్ కన్వీనర్ రంగస్వామి మున్సిపల్ కౌన్సిలర్లు వరదరాజులు ఫరూక్ వాల్మీకి శివ నజీర్ అహ్మద్ రూతమ్మ కృపా సుజాత లక్ష్మీరాణి కాజా ఖాన్ వెంకట సుబ్బయ్య యాదవ్ నరేష్ రమణ అరవింద్ బాబు వార్డ్ ఇన్ఛార్జీలు కొనకొండల సూరి రమేష్ రెడ్డి జీపు రమణ అరటిపండ్ల చంద్ర మహిళా నాయకురాలు రుఖియా బేగం వైసీపీ నాయకులు బేడల వెంకటరాముడు సికిందర్ రియాజ్ మర్రెడ్డి భాస్కర్ రెడ్డి మురళీ ఆచారి కార్మిక సంఘం నాయకులు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులు కోఆప్షన్ సభ్యులు మైనుద్దీన్ శానిటరీ ఇన్స్పెక్టర్ చంద్రశేఖర్ మేనేజర్ ఇమాం హుసేన్ ఏఈ శరత్ చంద్ర ఆర్ఐ ఎరిస్వామి बिल कलेक्टर चंद्रशेखर सचिवालय सिब्बंदी वालंटीर सिब्बंदी मुनिसिपल सिब्बंदी वाईसीपी नायकुलु पाल्गोन्नारु भाव निष्कर्ण भाव निरापाचर भाव अचोक्तर भाव शुभ्रेन भाव सर्वजन भाव निर्मलन भाव हेम श्यामन भाव रामायण भाव मनोहरान भाव कौशल्यागर भाव सौत्पहरण भाव कृष्णार भाव सौकवस्तवहरण भाव गोदार भाव गोविंदार भाव गोविंदापति भाव विश्वोत्तम भाव यादवेन्द्र भाव विश्वदापुत्रन भाव देवकी गर्भ समुदार भाव रोहिणी नक्षत्र भाव रणाक्षत्र भाव गोस्व भाव महामान भाव महादान भाव विस्मात भाव विराट भोजन भाव अंतान भाव शिक्षदान सहित भाव विद्वत्वान भाव वैकुंठ मंदिर भाव श्री वेंकटेश्वर स्वामी नमः भाव नानाविध दिव्य परिमल पत्र पुष्पाक्षान समर्पयामि नमो नारायणाय ओम नमः शिवाय धूपाक्रापयामि वनस्पति हवे दिव्ये यमिनी अतिगुप्तां धूपाक्रापयामि धूपमाक्रापयामि नमो नारायणाय ओम नमः शिवाय याभनिर्यापण पुष्पायाच्छुभे नमो महादेवाय नमः भवम् याभननीर्यम् अफला पुष्पायाच्छुभे बृहस्पति पुण्डरीकमलाय नमः भवम् याभननीर्यापण पुष्पायाच्छुभे बृहस्पति नारीकेलपल्लैवेद्यमिति समर्पयामि पुण्डरीकमलाय नमः भवम् नमः शिवाय ओम नमो ग्रंथाय सहस्रमूर्तये सहस्रपादगृहे बुद्धवस्तूनाम् अमृतमस्तो अमृतोपस्मरणमसीहे स्वाहा ओम नमो महादेवाय नमः ओम ते हरि ओम याभं निर्यापला पुष्पायाच्च स्नेहे बृहस्पतिम् मधुरा स्थान मुञ्चन्तं मतः नारीकेलपल्लैवेद्यमिति समर्पयामि ओम नमः इति हरि ओम नमो भगवते महान् याभं निर्यापला पुष्पान्तिनन्दः समर्पयामि ओम नमः इति हरि ओम नमः इति पुण्डरीकवरदाय नमः भवम् याभं निर्यापला नमः भवम् नमः भवम् याभं निर्यापला पुष्पायाश्च स्नेहे बृहस्पतिम्
మున్సిపల్ కమిషనర్ గారికి వేదిక మీద ఉన్న కౌన్సిలర్స్ కు చైర్పర్సన్ కు మరి అదేవిధంగా ఈ కార్యక్రమానికి వచ్చేసిన గుత్తి పట్టణ ప్రజలకు వివిధ గ్రామాల నుంచి తరలి వచ్చిన ప్రతి ఒక్కరికి కూడా ఈ కార్యక్రమంలో భాగస్వాములైన ప్రతి ఒక్కరికి కూడా పేరు పేరున నాయక హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ ప్రత్యేకంగా పాత్రికేయులకు మీడియా మిత్రులకు అందరికీ కూడా నా యొక్క హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నా. ఎన్నో సంవత్సరాలుగా నీటి సమస్యతో ఇబ్బంది పడుతున్న గుత్తి పట్టణానికి అదేవిధంగా పామిడి పట్టణానికి ఈ రెండింటికి కలిపి దాదాపుగా 173 కోట్ల 33 లక్షల రూపాయలు మరి తాగునీటి కోసం మరి మన ప్రియతమ ముఖ్యమంత్రి గారు మరి ఆ స్కీమ్ను తీసుకురావడం ఇప్పటికే పనులు చేపట్టడం జరిగింది. ఇప్పటికే ట్యాంక్స్ రెడీ అవుతా ఉన్నాయి. మరి ఈరోజు పైప్ లైన్ కూడా మరి స్టార్ట్ చేస్తా ఉన్నారు. నాకు తెలిసి కేవలం కొన్ని నెలల వ్యవధిలోనే ఈ కార్యక్రమంతా కూడా పూర్తిగా పూర్తి స్థాయిలో మరి వాళ్లు తీసుకునొచ్చి వచ్చే మార్చి నాటికంతా నాకు తెలిసి దాదాపుగా ఈ యొక్క కార్యక్రమం పూర్తి అవుతాయి. మరి గుత్తి పట్టణానికి చిరస్థాయిగా నీళ్లు ఇబ్బంది లేకుండా గుత్తి పట్టణానికి గాని పామిడి పట్టణానికి గాని చిరస్థాయిగా నీళ్లు ఇబ్బంది లేకోకుండా చేసే కార్యక్రమం ఇది. ఈ యొక్క కార్యక్రమాన్ని మెగా సంస్థ వారు అత్యంత ప్రతిష్టాత్మకంగా తీసుకుని లేదు మేం సీఎం గారికి మాట ఇచ్చాము, మరి ఎమ్మెల్యే గారికి మాట ఇచ్చినాము, ఖచ్చితంగా ప్రిస్టేజ్
మరి స్కీమ్ కింద తీసుకుని మేము వీలైనంత త్వరగా నీళ్ళిచ్చే కార్యక్రమం చేస్తామని ఆ సంస్థ వారు కూడా ఎన్ని ఇబ్బందులున్నా కూడా మరి కార్యక్రమం త్వరితగతిన పూర్తి చేసేందుకు అన్ని కూడా సమాయత్తమయ్యి మరి కార్యక్రమాలు మొదలు పెడతా ఉన్నారు. కాబట్టి అందరూ కూడా గుర్తుంచుకోవాల, ఇంతకుముందు 20 రోజులకో 15 రోజులకో నీళ్ళిచ్చే కార్యక్రమం చేస్తా ఉంటే అప్పుడున్న వసతులు నీటి ఎద్దడి కారణంగా సరైన టైంలో మరి నీళ్లు ఇవ్వలేకపోవడము, మరి ఎండాకాలంలో పూర్తి ఇబ్బంది పడటము, ఇలాంటివన్నీ కూడా జరిగేవి. నీళ్లు అనేది చాలా ప్రధానమైనది, ప్రతి ఇంటికి కూడా నీళ్లు లేనిదే ఏ కార్యక్రమం కూడా జరగదు. కాబట్టి ఈ గుత్తి పట్టణంలో దాదాపుగా 15,000 ఇండ్లు ఉంటే 14,000 ఇండ్ల వరకు కూడా ఇంటి కనెక్షన్లు ఇచ్చే కార్యక్రమానికి మరి పర్మిషన్ కూడా ఇవ్వడం జరిగింది. వచ్చే మరి మార్చి నాటికి వీటన్నిటికీ కూడా నీళ్లిచ్చే ఇండ్లకన్నిటికీ కూడా డైరెక్ట్ గా నీళ్లిచ్చే కార్యక్రమం చేస్తా ఉన్నాం. ఎగుడు దిగుడు అనేది లేకోకుండా ఒక పద్ధతి ప్రకారం ప్రణాళిక ప్రకారం ఈరోజు మరి ట్యాంకులు మరి కడతా ఉన్నారు, స్టోరేజ్ ట్యాంకులు. ఆ ట్యాంకుల ద్వారా ఎక్కడ కూడా నీళ్లు మాకు రాలేదు, మాకు సరిగా రావు, మేము మోటార్లు వేసుకుని మళ్ళా నీళ్లు తీసుకునే పరిస్థితి ఉంది అనే పరిస్థితి ఉండదు. డైరెక్ట్ గా ఎంపీఆర్ డ్యామ్ నుంచి మనకు ఈ రెండు పట్టణాలకు కూడా నీళ్లిచ్చే కార్యక్రమం ఇది. కాబట్టి నీటి కొరత అనేది నాకు తెలిసి 100కి 200 పాళ్లు భవిష్యత్తులో ఉండదు, ఉండబోదని కూడా చెప్తా ఉన్నాము. ఏ పని చేసినా మా నాయకుడు గాని మేము గాని ఆలోచన చేసేది చిరస్థాయిగా నిలబడిపోయే కార్యక్రమాలు చేసి మరి ప్రజలకు మేలు చేసే విధంగా ముందుకు పోవాలనే ఆలోచనతో ముందుకు పోతా ఉన్నాం. కాబట్టి ఈ కార్యక్రమాలన్నీ కూడా మరి వీలైనంత త్వరగా మరి ప్రజల కాంట్రాక్టుల పైన ఒత్తిడి తీసుకుని వచ్చి మరి మేము కూడా వాళ్ల వెంబడి ఉండి మా సహకారాన్ని అందిస్తూ ముందుకు పోయి ఈ కార్యక్రమాలన్నీ కూడా తీసుకుని పోతా ఉన్నాం. మరి ఇంతకుముందు ఎన్నికల్లో ఏవైతే హామీ ఇచ్చామో గుత్తి పట్టణానికి నీటి సమస్య లేకుండా చేస్తామని మాట ఇచ్చాం. నాకు తెలిసి అది త్వరలోనే నిజం కాబోతా ఉంది. ఇది కల కాదు, నిజమని ప్రజలందరూ కూడా తెలుసుకునే రోజులు దగ్గరలోనే ఉన్నాయి. కాబట్టి అందరూ కూడా ప్రత్యేకంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చినప్పటి నుంచి జగన్మోహన్ రెడ్డి గారి పరిపాలనలో ఈ కార్యక్రమాలన్నీ మరి చేపడతా ఉన్నాం. ఈ కార్యక్రమాల ద్వారా ప్రజలకు ఎంతో శాశ్వతమైన మరి సమస్యలకు పరిష్కారం లభిస్తా ఉంది. కాబట్టి మరి రాబోయే దినాల్లో ఇంకా కార్యక్రమాలు చేస్తాం. చివరిగా నేను ఇచ్చిన మాటలో గుత్తి కోట మాత్రం ఖచ్చితంగా మన పీరియడ్ లో డెవలప్మెంట్ చేసి తీరాలనే ఒక దృఢ సంకల్పంతో ఉన్నాం. ఎందుకంటే ఆ ఫండ్స్ అంతా సెంట్రల్ నుంచి రావాలి కాబట్టి, ఆ సెంట్రల్ సంబంధించిన విషయం కాబట్టి కొంత డిలే అవుతున్న మాట వాస్తవమే. కానీ మేము టూరిజం సంబంధించిన అధికారులు అందరూ కూడా మరి పూర్తి స్థాయిలో దానిపైన ఒత్తిడి తీసుకుని వచ్చి ఖచ్చితంగా గుత్తి కోట డెవలప్మెంట్ కూడా ఉపయోగపడే విధంగా ముందుకు పోతామని కూడా తెలియజేసుకుంటా ఉన్నాం. మరి ఇటువంటి కార్యక్రమాలు కూడా చేస్తా ఉన్నాం. మరి ప్రధానంగా ఈరోజు ఈ గుత్తి నుంచి ఆరేసిపోయే రోడ్లో మరి ఎగుడు దిగుడు చాలా తగ్గులు పడి చాలా ఇబ్బందులు పడతా ఉన్నారు. ఇప్పుడే నేను చూశాను, వెళ్లి ఇమ్మీడియట్ గా అధికారులను పిలిపించి ఇమ్మీడియట్ గా వాటి మరమ్మతులు చేపిస్తా ఉన్నాం. త్వరలోనే నాకు తెలిసి కేవలం 1-2 నెలల లోపల మరి పర్మనెంట్ రోడ్డు వేసేదానికి మరి అది కూడా మరి టెండర్లు కూడా పిలుస్తా ఉన్నాం. ఆ కార్యక్రమం కూడా చేస్తామని కూడా ఈ సభాముఖంగా మీకు అందరికీ కూడా తెలియజేస్తా ఉన్నాను. కాబట్టి ఇటువంటి కార్యక్రమాలు ఎన్నో చేస్తూ ముందుకు పోతా ఉంది మన పార్టీ. ప్రజలందరూ కూడా హర్షించే విధంగా మన పార్టీ తీసుకుంటున్న నిర్ణయాలు అందరికీ మేలు చేసే విధంగా ముందుకు పోతా ఉన్నాం. కాబట్టి మనం అందరం కూడా మన పార్టీ నాయకులైతేనేమి, పార్టీకి సంబంధించిన వ్యక్తులైతేనేమి, వీటన్నిటిని కూడా మనం చేస్తున్న కార్యక్రమాలు ప్రజలకు చెప్పే విధంగా మనం ముందుకు సాగాలని ప్రతి పార్టీ కార్యకర్తలకు కూడా నేను చెప్తా ఉన్నా. నాయకులకి మనం ఏది చేసినా కూడా చెప్పుకునే దాంట్లో వెనుకబడినాం. ఇన్ని కార్యక్రమాలు చేస్తా ఉన్నాం, ఎన్ని సంక్షేమ పథకాలు ఇస్తా ఉన్నాం, ఎన్ని చేసినప్పటికీ కూడా మరి తెలుగుదేశం పార్టీ వాళ్ళ మాదిరి అప్పట్ల మాదిరి వేల కోట్ల రూపాయలు వెచ్చించి ప్రచారం చేసే పరిస్థితి మన ప్రభుత్వంలో లేదు, మన పార్టీకి అసలు లేదు. చేసింది చెప్పుకుంటే పాపం వస్తుందనే ఆలోచనతో
మరి చేస్తూ కార్యక్రమాలు పోతా ఉన్నాం, కానీ మన పార్టీ చేస్తున్న పనుల గురించి మన నాయకులు కార్యకర్తలు విస్తృతంగా ప్రచారం చేసి మరి ప్రజల్లోకి తీసుకువెళ్లాలని కూడా చెప్తా ఉన్నాము. దయచేసి అందరూ కూడా దీన్ని దృష్టిలో పెట్టుకుని మన పార్టీ కార్యక్రమాలని ప్రజల్లోకి తీసుకెళ్లండి, మనం చేస్తున్న ప్రతి పని కూడా ప్రజలకు తెలిసే విధంగా ముందుకు సాగండి అని కూడా ప్రతి ఒక్కరికి కూడా తెలియజేసుకుంటూ మరి ఈ కార్యక్రమానికి విచ్చేసిన